এরে, হায় রে আল্লাহ, তুমি উঠবায় নি? তুমি দেখরায় না নি, আমার পাওর পাতা যেন খালি জ্বলের। জানে অলান কররে, কিতা যে করতাম, ফুসকুনি দেওয়াইন টান মারি নিবোগি। কিগে নিতো? তুমি তো আমার লগে আছো, তুমি ছাড়া আর কেউর সাহস আছে নি আমারে নিতো গিয়া? না, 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 আমি আর পারছি না তোর লগে, আমি আর পারছি না গো ধন। আইয়া যে 9টার সময় ফুসকুনির ঘাটো বইলে, বেইল অইয়া হারছে বিকাল 3টা, অখন পর্যন্ত বাড়িত যাইতে করি কইরে না, আমি কিতা যে করতাম, এরে আইয়ো রে গো। এরে, নিজে তো কুনতা বুঝরায় না, তুমার জানো মায়া নাই, আমার জানো লাগি মায়া আছে, আমার শরীরও জ্বলের, পাও জ্বলের, এর লাগি পানিত ভিজে আছি। তুমি বাড়িত যাও গিয়া, আমি ঠান্ডা করিয়া আইমু। নিজে তো রোজা রাখো না, আমি রোজা রাখিয়ার লাগি আমার জানো জ্বালাতাইশ করে। গলাত পানি নাই, জানো শান্তি নাই। অশান্তি করে, তুমি তুমার বাড়িত যাও গি। হুল্লায় মাইলে নেউড়ার ফুড়িয়ে মাতলো কিতা? হেই বেবাটর ফুড়ি, কেগিয়ে কইছে আমি রোজা রাখি না? কাইলকু রাইত তো রোজা রাখছি, মিছা মাতস না। দূরত তুকু, রাইত না, রাইত ফতা খাইছি, দিনো রোজা রাখছি আইজকে। রোজা আছো করি বুঝতাম কিলাখান? এরে, মিছা মাতিও না। তুমি বাবুর বাড়ির ঘাটো দেখছি পানি খাইছো, ভুলি গেছো নি? পুতলো করি পানি খাইছো যেন। রোজা যদি থাকতায়, তে তো বগর বগর করতে পারলায় না অনে। আনা মাতিয়া নিরাই বরিলায় অনে। যাও রে নসিব, যাও রে নসিব, যাও রে নসিব, কিতা যে কইতাম, কুল্লি করছি বে, বুঝছস তুই, কুল্লি করছি, দাঁতে উতে সেফার গিয়ে কুল্লি করছি, বুঝছস? আর কিচ্ছু না। এরে, এই দেখো, এই দেখো, দেখো রে, কিতা যে করে রে গো, এরে আইয়ো রে গো, বাড়িত আইয়ো, ইফতার উফতার বানাইতে নানি। এরে হুনো, আসর আজান অউক, এর বাদে গিয়া আমি ইফতার বানাইমু। তুমার যদি বেশি পেটো ভুক লাগে, গিয়া ফ্রিজো খানি আছে, গিয়া খাইলাও, যাও। আরে সোনার ধন, বুঝছো নি? আমি খাইতাম নায়, আমি রোজা রাখছি, আমি খাইমু কিলা? ইফতারর সময় আনলে খাইমু। তুই যাইতে নায় বাড়িত নানি? তুই যাইতে নায় তো? না, যাইতাম নায়। ফুসলে বও, না ফুসলে আটাত থাকো। আটো। আটো আর খাজ্জ, 5 টেকি মলম লাগাও। বিয়াদবর ফুড়ির মাত নে রে, অতানি নমাজ আর রোজা, আল্লাহ বেজার অইযিবা, জামাইর লগে অলান মাতরে, জামাইর লগে অলান মাতরে, হই, হই, হাফ একটা পানির মাঝে, ও নিবো, নিবো, কামড় মারবো আইয়া কইলজাত, আইয়ো বাড়ি। অত হুয়াক দেখাইও না, কি একবারে হাফে আমারে কামড় মারবো, আমারে কামড় মারবো, না তুমার কইলজাত কামড় মারবো, যাও থাকি। ফেরাউনি করো না বইয়া বইয়া, আমারে শান্তিতে বইতেও দিরা না। আল্লাহ মাবুদ, দেখো চাইন, কেগিয়ে কুনবায় থাকি দেখবো, দেখিয়া মান ইজ্জত সবতা মারবে রে। কিতা যে করতাম রে, জানে অলান কর গিয়া। আইজকু কিবান গো বেটি নানি, তুমার এক দিক লাগাইলাই আমি, বুঝছো নি? বাড়ি যাইতায় নানি, ইফতার পরে তুমার রুই দুনা যেলান দেইন অলান দিমু, রুই দুনার এখান দিমু। এরে হুনো, কে কারে দুনে, ইখান ইফতার বাদে বুঝা যাইবো। ছিস, তুমার আসলে শরম নাই, রোজ রাইত নু কুটি, ইখান ভুলি যাও নি? বুঝছি, তোর লগে ইলান পারতাম না, তোর ফুয়ারে ফোন দি কইতে অইবো। তোর ফুয়ারে ফোন দি কইতে অইবো, "বেটা, তুই বিদেশ গেছস গি, তোর মায় আমারে জ্বালাইয়া আংরা করে। বাবারে এগু ভিসা দি, অতা মুখায় নে, অতা মুখায় নে, দেখবে তো, দেখবে বিদেশ গিয়া হেঙ্গে এখান করমু, বুঝছস? তোরে লইয়া আর থাকরা নায় আমি।" তো কিতা অইলো? কিতা অইলো? আমারে ডর দেখাইরায় নি? হেঙ্গা, তুমার কপালো কামড়াই আর বউ জুটবার, আমিও যেন তুমার ভাগ্য গুনে পাইছো। দেখরায় নি, দেখরায় নি, মাততে মাততে কই থাকি কই যার রে হুন, বেকুন্দা সাইজ তোর, বুঝছস? তোর বাপে লল্লই বল্লই দিয়া আমার কাছে গছাইছে, বুঝছস নি? তোরে দেখিয়ার লতে আমি, না, না, আমি মানছিও না। তোর বাপে না আমারে লল্লই বল্লই দিয়া গছাইলো, নাইলে ইতা সেফা দাফা কেগিয়ে বিয়া করতো বে। জি না, তুমারে এতিম জানিয়া মায়া করিয়া বিয়া করছি। তুমি ভুলি গেছো নি? কলেজো কত ফুয়াইন্তর লাইন ধরি উবাই থাকতা আমার লাগি, খালি একটা ঝলক দেখার লাগি। ওই রে গো, তুমারে দেখার লাগি কত ফুয়াইন পাগল অইছে। না, না, তুমার সিনেমাত নিতো আছি, ডিরেক্টরে, ডাইরেক্টরে, বুঝছো নি? তুমার যে তুতা, তুতা মুখায় তো চাইলে লাগে আমরার বাড়ির দাইরর এখান। আর তুমার যে নাকর ফেটি, দুয়াই আল্লার দুয়াই মাবুদ, আস্তা বিলাইর ফেটি, কান দো এখান তো দেখিয়ালে বকরি মনে অয় গিয়া, বুঝছো? বেশ সাইজ, বেকুদ্দা। এরে, গির মাঝে কাটা বাইছিও না, আমার তো জানে করাইছ, তুমার একদিন নাইলে আমার একদিন।